กับสบายดีพี่น้อง กับสบายดีสุขุสุคนสุหม่องสุบ่อน กับสบายดียามแลงพี่น้องจ้ะ เอากันลงมาฮั้วมาสวนคือเก่าพี่น้องเอ้ย ป๊าด สังเกตหน้าธรรมชาติพี่น้อง บ่ได้ทาหยัง หน้าสด หน้าธรรมชาติ บ่ได้พัน บ่ได้เพาะหยังเลย หน้าก็ดี ตากแต่แดด ตากแต่แดดแต่ลม เขาก็ลงมาฮั้วมาสวน แม่ตาก็ลงมาขุดคุมหมากอึพี่น้องเอ้ย ยังอีกเลี้ยนหนึ่งก็แล้วดอก แม่อ้อนก็ปลูกสาลี สาลีก็ปลูกแล้วปลูกอีก ปลูกแล้วบ่ออกเพิ่นว่า บ่ออกก็มาสามใหม่ ปีใดว่าสิบ่ปลูกก็บ่ได้พี่น้องเอ้ย อยู่บ่ได้ อดบ่ได้ ปลูกคือเก่า การเกษตรนี่อดบ่ได้แล้ว ตัวนี้ลงหยังอันนี้ มันบ่ออกอยู่ การเกษตรพี่น้องเอ้ย อาชีพเสริมบ่เฮ็ดก็บ่ได้ ต้องได้เฮ็ด ต้องได้หา ต้องได้ทำ ต้องได้ซอกได้หาเงินนี่มันหายากพี่น้องเอ้ย สะออนแต่เขาเจ้าผู้หาเงินง่ายเงินสำบาย เฮาหรือเพื่อสิได้นี่ เหงื่อแตกหน้าไคข้าวแตกหลัง มาเบิ่งมาชมพี่น้อง บรรยากาศยามแลงๆ อยู่กับฮั้วกับสวนนะพี่น้องเอ้ย แต่เช้าก็ไปหาเห็ดบด ตอนแลงมาก็ลงฮั้วลงสวนเฮาคือเก่า แม่อ้อนว่าบ่ออกบาดนี้ยอม อย่าไปยอมมัน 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 บ่ออกก็ไปซื้อมาใส่อีก อุ่น เบิ่น 500 600 แม่อ้อนปลูกไปสี่ไฮ่ ห้ากะสี่เนาะ ห้ากะสี่ไฮ่ ห้า บักอึแน่ หก หกไฮ่เลยได้ของเพิ่นน่ะ อันนี้มันของแม่ตาอันนี้ เอามีดเพิ่นมาไถให้มื้อเช้านี่ เอามีดมาไถให้มื้อเช้านี่ หนึ่ง สอง สาม สี่ ห้า หก หกคอง ไฮ่บ่ใหญ่เด้ พอดีบ่ถี่บ่ห่าง คองมันก็ดี หนึ่ง สอง สาม สี่ ห้า อ่ะ ตัวนี้บ่ได้ห้า ซุมน่ะบ่ได้หก เออ เพิ่นปรับอยู่อันนี้โพด คันแม่นเพิ่นเอาออกขอกก็ได้หกคือกัน เพิ่นเอาอยู่ในโพด เด้ เพิ่นเอาอยู่ในโพด มันก็เลยได้อันนั้น แม่นไล่ใส่ ได้หกคือกัน อันนี้ได้ห้า ได้ห้า สามไฮ่ นี่หมากอึแม่อ้อนอันนี้นะ ใหญ่เลยหมากอึ อันหยัง หมากอึนะ แน่ ไฮ่เนี่ยกะ หนึ่ง สอง สาม สี่ ห้า หก หกคอง เนี่ย อันเอาออกขอกเลยได้หกตัวนี้ ตัวนั้นห้า ตาก็สิปลูกสาลีข้าวเหนียวก่อนพี่น้อย ลงสาลีข้าวเหนียวก่อน มันสิได้จักไฮ่แหละ ถุงหนึ่ง ถุงครึ่งโล บ่ได้บ่ สามไฮ่ อันนี้เพิ่นปลูกหมากอึนี่นะ ปลูกจักมื้อแล้วนี่นะ จักมื้อแล้วปลูกนี่ คุมหมากอึแม่อ้อน แม่อ้อนน่ะลงก่อนแล้ว ตะยังบ่ได้ลง เอาอยู่เทิงนี่ มันสิส่งง่ายอยู่ มันผุง เออ แม่น มันสิส่งง่ายอยู่ ตัวน่ะเหนียวเหนียว มันก็ผุอยู่ดอก อันนั้นมันดินเหนียว ตัวอยู่ลุ่มนี่ มันบ่ให้นี่ยังซุ่ม มันยังบ่ซุ่มส่ำตัวนี้ ตัวของข่อยนี่ซุ่มแฮงดี แต่สิมาปลูกมะอึใส่วะ เด้ ตาหากะขุดหลุม หากะได้ ห้วย ได้ 100 แล้วบ่จัก 100 ปลาย 100 ปลายคุ้มประมาณนี่แหละให้นี่ มะอึ แม่ตาสิลงมะอึ อันนี้นะยังบ่ทันได้ไถ ลืมให้บ่าวมิตรเพิ่นมาไถไว้ตัวนี้ เพิ่นมาไถแต่อยู่พุ้น เพิ่นบ่ได้ลงมาพี้ มื้อหน้าสิให้เพิ่นมาไถไว้ ไถตากดินไว้ ลงหยังแหละ ลองเบิ่ง น่ะซะก่อน ไถเบิ่งซะก่อน ดินอยากซุ่มๆ ทางนี้ เพราะว่ามันน้ำพาย อัน น้ำพายสะบะไรมันซึมลงมาก็เลยอยากซุ่มเนาะ ได้ปลูกหมากสาลีตัวนั้นแล้ว พุ้นแหละจักสิมาดำเนินงานต่อตัวนี้ สิมาไถตัวนี้ปลูก เด้ ตัวนี้ สองไฮ่ตัวนี้ เพราะมันสิอัน แม่ตาสิมาไถปลูกตัวนี้นำ เพราะมันใกล้น้ำแน่พี่น้องเอ้ย ใกล้หม่องหดแน่ ดูดใส่รถ อาชีพเสริมบ่เฮ็ดก็บ่ได้พี่น้องเอ้ย บ้านเฮาจักสิหาหยัง จักสิเฮ็ดหยัง คันบ่ปลูกบ่ฝัง แล้วข้าวแล้วน้ำน่ะ บ่จักแนวซอก บ่จักแนวหา คันบ่ปลูกก็ได้ นี่ อันนี้อ่างน้ำแม่อ้อนนี่ เพิ่นดูดมาใส่แล้วก็หิวหด ตาคันน่ะก็สิเอาเฮ็ดอยู่เทิงพุ้นแหละ ว่าสิได้เอาน้ำหนองเจ้าของลงมาทาง คันบ่ปลูกก็ โอ้ย นั่งนอนอยู่ก็บ่ได้ นั่งนอนอยู่ก็บ่ได้พี่สัง แม่น สิหาหยังเด้ ตัวมันออกก่อนก็งามแล้วเด้นี่นะ แม่นมันออกเบิดเด้อก็ห้วย ใหญ่เลยเด้ของแม่ออน มันใส่สามเขาได้นี่นะ ฮะ ใส่สามเผื่อมันบ่ออกซะ สามสี่ก็มี นี่นะ โอ้ย มันก็สองแหละ โอเคแหละ ใส่ฮอดสี่พุ้น ดูดหลายโพดมันเหลือ อ่ะ เบิดก็ดูดเอาใหม่เนาะ บ่ได้ซื้อ มันบ่ซึมบ่ได้ดอก นั่นมันก็อย่าซึม พอแต่ซึมเล็กน้อยหั่นแหละ ไว้ในดอกไม้นี่บ่เอาฝุ่นมาปก มันสิออกอยู่บ่นี่ มันแห้งนี่ติ ฝุ่นมาโห้ยๆ ใส่มันจักหน่อย ดอกน้อยๆ นะ เอาหดดูมันก็ออกอยู่ดอก บ่หมากอะ มันยากแต่มันยังน้อยแล้วหมากสาลีน่ะ เออ คันมันใหญ่แต่คืบหนึ่งมันบ่ได้ยากได มันยังน้อยนี่แหละมันยาก ฮักษาหมดฮักษาแมงก็มันยังน้อยนี่แหละ คันมันขึ้นใหญ่แล้ว เออ ไอ้แน่ ครึ้มลมนี่แหละมันส่ง ใหญ่ซีเราหาบอยู่ได้ เอามาใกล้ว่าสิบ่ได้หาบ ยังได้หาบอยู่เนาะ อาชีพเสริมบ้านเฮาแนวนี้แหละ อันสิไปหาทำงานรับจ้างก็มันบ่ได้ไป มันไกล ใหญ่ซีเป็นผู้หาบ แม่ใหญ่อ่อนเป็นผู้หด